So hello, after learning the English alphabets, and today we are going to start with the vowel sounds of English. បន្ទាប់ពីយើងបានរៀនអំពីអក្ខរក្រមនៃភាសាអង់គ្លេសថ្ងៃនេះយើងនឹងចាប់ផ្ដើមជាមួយមេរៀនថ្មីមួយទៀតដែលទាក់ទងទៅនឹងសំឡេងស្រៈនៅក្នុងភាសាអង់គ្លេសជាធម្មតាអ្នកទាំងអស់គ្នាបានដឹងហើយថាក្នុងភាសាអង់គ្លេសមានស្រៈចំនួនប៉ុន្មានឆ្លើយ5មែនទេអូខេដោយឡែកថ្ងៃនេះយើងនឹងរៀនពីសំឡេងស្រៈទាំង10 We will learn the 10 vowel sounds. Okay, this is what I learned from my teacher, and the school's name is Education School. Okay, នេះជាអ្វីដែល teacher បានធ្លាប់រៀនហើយសិក្សាស្រាវជ្រាវពីសាលាមួយដែលមានឈ្មោះថា Education ហើយសាលានោះល្អមែនទែនដែលជួយខ្ញុំមានចំណេះដឹងជាច្រើនដែលទាក់ទងទៅនឹងភាសាអង់គ្លេសអូខេជាធម្មតាអ្នកនរគ្នាប្រកាសជាគិតថាភាសាអង់គ្លេសមានស្រៈតែ5ទេ But in English there are 10 vowel sounds ប៉ុន្តែនៅក្នុងភាសាអង់គ្លេសវាមានសំឡេងស្រៈតតែ10ទៀតប្រសិនណាយើងចង់ដឹងតោះយើងមើលអត់នេះ Number 1 we have this one, do you know that? Yes, eh? And then again, A. The P again. A, E, I, O, U, F, R, and O. នៅក្នុងភាសាអង់គ្លេសគឺវាមានសំឡេងស្រៈចំនួន10កាលពីដើមឡើយគឺវាមានសំឡេងស្រៈតែ5ទេក៏ប៉ុន្តែ English is a rich language ប៉ុន្តែភាសាអង់គ្លេសគឺជាភាសាដែលគេហៅថាភាសាមានសម្បូរឬគេហៅភាសាអ្នកមានមិនមែនអ្នកមានទ្រព្យសម្បត្តិទេមានន័យថាភាសាមួយហ្នឹងគឺនៅលើសកលលោកនរណាក៏គេយកវាមកប្រើដែរចឹង every time they use English they always import their own language to put in English system នៅគ្រប់ពេលដែលពួកគាត់រៀនឬក៏និយាយភាសាអង់គ្លេសពួកគាត់តែងតែយកសំឡេងស្រៈរបស់ខ្លួនដើម្បីដាក់បញ្ចូលទៅក្នុងភាសាអង់គ្លេសពីព្រោះពាក្យខ្លះគាត់មិនអាចនិយាយដូចជាជនជាតិអង់គ្លេសបានទេចឹងគាត់យកអាសំឡេងស្រៈរបស់គាត់ដាក់ចូលអញ្ចឹងហើយវាធ្វើឲ្យអង់គ្លេសនិយាយទៅច្បោកច្បល់ម្ដងចេះម្ដងចុះម្ដង water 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 មិនដឹងអាមួយណាឲ្យច្បាស់លាស់ដោយសារអីដោយសារតែ second learners អ្នករៀនទី2ហ្នឹងគឺយកសំឡេងស្រៈរបស់គាត់ដាក់ចូលឧទាហរណ៍ខ្ញុំសរសេរថាអ្នកអត់មានអានទេអ្នករៀននេះអានទេ Can you read this អាចារ្យខ្លះអានអាចារ្យខ្លះស្អីគេអាចារ្យអាចារ្យអីទៀតអាចារ្យអីដែលអត់មាននៅក្នុងវីដេអូអ្នកមើលវីដេអូអានមិនដែរឃើញចឹងខ្លះអានអាដាមទៅខ្លះអេដាមខ្លះអេដេងចានេះអេអានេះអេដែរចឹងទៅអេដេមកដេមអេដេងខ្លះអាដាមសួរច្បាស់អត់អញ្ចឹងហើយបានយើងចេញមកជាមួយសំឡេងស្រៈទាំង5ទៀតដើម្បីធ្វើឲ្យយើងងាយស្រួលនៅក្នុងការអានដូចខ្ញុំនិយាយសារឡើងម្ដងទៀតថាភាសាអង់គ្លេសដោយសារតែមានអ្នកប្រើប្រាស់ជាច្រើនបានយកសំឡេងស្រៈរបស់ខ្លួនដើម្បីដាក់បញ្ចូលលើកយកឧទាហរណ៍ខ្លីៗដែលខ្ញុំបានមានបទពិសោធន៍កាលខ្ញុំរៀននៅឡាវចំនួនរយៈពេល2ឆ្នាំប្រជាជនគាត់អត់អាចនិយាយពាក្យថារឹកបានទេអត់តែចេញរឹកគាត់ដឹងលិតរឹកដឹងលិតមកអត់ចេញរឹកណារឹកយើងនិយាយចុងថាអត់ចេញទេហើយបើជនជាតិទីមកវិញពួកគាត់និយាយ thơ អត់ច្បាស់ចេញ thơ យ៉ាងនេះច្រើន ter estudante ពីព្រោះភាសាគាត់គឺទឹកអញ្ចឹងអូខេអញ្ចឹង teacher អីទៀត 10 1 2 3 4 5 6 7 8 9 10អូខេអញ្ចឹងគឺទឹកឥឡូវយើងមើលនេះគឺយើងបានចម្រាញ់ចេញសំឡេងស្រៈចំនួន10អូខេវាមាន A E I O U
Okay. Okay. Once again, A, E, I, O, U, U. If you know all these 5 vowel sounds, but some you score là làm thì hai chén bay đến đấy, riêng ta làm thì mà đại vì ở vậy để không may sinh ra đấy. Thấy cái này? A, O, U. Đọc sao tam như ngọc đấy, tại nên là gì đấy? Okay, 1, 2, 3. A, O, U. Okay, together. U. I give you 2 minutes to remember this. Vì đi ai chạm pram nữa. Okay. Chúng ta đang học tiếp cái chạm. Okay. So these are the 5 new vowel sounds. Okay. Thầy này đừng có cùng đợi mơ video nó dương thà còn người ta đi xây rồi. A, O, U. Okay. That's it. These are the 5 vowel sounds. Okay, so I think this 10 vowel sounds is finished, and you will see us with the next video, and you will learn the symbols of the 10 vowel sounds. Ngày nay dương riêng mê thay mới tiếp đại tệ to tụi nắng sầm lấy sạc đằng đỏ. Còn ta ngày nay dương riêng làm pi nị mất sành nhá lấy sạc đi mùi. Cả vì việc môn này là này con để đến pi sầm lấy để sạc. Còn bàn tay toàn score thả vay tới chia thì mất sành nhá để sạc lại. Chứ nó không bỏ qua này không ca riêng về sao lấy nó không giúp được cao thay ní. Cứ dương pra thì mất sành nhá đầm bay chùm luôn oi sầm lấy để sạc. Bởi trong đó thao viên nên ăn thằng ấy đừng khâm sao bằng ná mình chẳng nhìn tam làm cho học này complete này. Okay. So these are the 10 vowel sounds, and today we are going to learn about the symbols. Thằng ấy này dương được riêng làm pi nị mất sành nhà. Okay. Nghe nó phía score lại thá cứ chia sầm lấy sạc không chùm nón sạc cái đó. Còn ta kê bổng lái trên về tàu chia left hyphen. Chẳng mình này tha cốt sạc tiền on đại miên sẵn nhà bằng tóc pi thẳng chuối. Ok. Vì miên pi đi muối bằng tóc thẳng chuối đi pi bằng tóc thẳng sẵn. Còn ta trâu chồng nam thá if you see the left hyphen it is called vowel sound A. Ok. Trâu chạm thá sạc na cả đói A, E, I, O, U nắng tầng pram nắng pro sân na khơi sảnh nhà bằng tóc đi khẳng chuối nó lơ sạc tầng pram nắng cứ dường áo sạc nắng chỉ một thang sạc A. Ở thì họ trong check cái nó tại A, check cái nó tại A, check cái nó tại A, check cái nó tại A. Song khăn dường mặt khoa bia ở như thế song khăn cứ dường đầu chạm thá bọn tóc pi khẳng chuối cứ sma nắng A. Okay. Number 2, E. E. The symbols of E is 2 dots. 2 dots mean này tha chọn pi. Nó pe này ở đây khơi sảnh nhà chọn pi khẳng đấy. Chẳng mean này tha vì sma nắng sa E. Okay. Chọn pi sa E. Đó là pel I. It is 1 dot. 1 dot mean là chật mùi. Chẳng pel dương khởi so I. Chật mùi mà đấy. Ok. Hay và so vai thì chật mùi bởi lớn vì mình là Visma nắng I được nhỉ. Sông khăn cứ chật mùi Visma nắng I. Trong này O. O ạ nên đi bật nhà thế O cứ nó original sound ở đấy.
sầm lên xin màu viết ô cứ nó ô là đây mình mà sinh nhà đây ok you có đôi khi cứ sạ you là đây ở miền sạ đấy cứ nói you là đây ok nên cứ chọn two hiện đi pi đi chỗ đó e ok e viết mà nâng lineบอกra tha sinh nhà bằng toát line sinh nhà bằng toát tại vì cũng được đi đó sinh nhà đói này bằng toát chứ bây giờ dân khơi sinh nhà nó nâu thằng lơ sắt na cả đói a e i o u nó nâu lơ sắt mùi na cả đói cứ visma nó nâng e ok visma nâng e line visma nâng e ok next visma nâng mountain có mountain là nung sinh nhà nung bây giờ dân khơi sinh nhà thì là mountain á visma nâng ok mình là mountain sinh nhà mountain visma nâng khơi nhà đi có khơi nhà đi tận đây chứ có đấy ở chạm next I R visma nâng wave nó sinh nhà tất cả lộ nè để chơi rong hip hop đấy chị phở hip hop tất cả lộ này cái sinh nhà tất cả lộ nó visma nâng R ok next O mình ra hai fan nó như một tọt hàng sàn mà nít anh đi hàng chơi nào ấy là pair đấy hai fan nó cứ một tọt đi hàng sàn visma nâng O ok next one U cứ sinh nhà khap nó mình là pen vậy ạ thì càng nhau phần gần hiện nay ok visma nó khap sma hai fan sma o wave sma a mountain sma line sma e សម្រាប់អ្នកដែលរៀនថ្មីសម្ពាធសម្រាប់អ្នកនរគ្នាគឺត្រូវចងចាំសនេះហើយត្រូវចងចាំមើលសញ្ញាទៀតប៉ុន្តែបើអ្នកគេស្គាល់ហើយខាប់បាច់ចាំនេះក៏ដឹងខាប់សញ្ញាពេនហើយ fan សញ្ញាបតក់ស្ដាំ wave សញ្ញាទៅឡោ mountain សញ្ញាភ្នំ line សញ្ញាផ្ទាត់អាហ្នឹងគេបាច់តិចទេអូខេហើយ others ផ្សេងទៀតវាមានដូចជា C there are two sounds អូខេអញ្ចឹង C វាមានសំឡេងពីរវាមាន សើផងខឹកផងសម្រាប់ C ណាដែលអត់មានខាម៉ាក្បៀនបើសិនណាវាអត់មានក្បៀនចេះអញ្ចឹងសំឡេងនេះគឺសឹក C ឧទាហរណ៍ថាពាក្យថា center ក៏បានឬក៏ center ក៏បាន center វិញ C អត់ហើយពេលខ្លះគឺសូនយ៉ាអូខេអានេះអានេះ cake មែនទេប៉ុន្តែយើងពិបាកសម្គាល់ថាយើងសម្គាល់វាថា C ហើយខឹកមិនសឹកហើយខឹកមិនបើមានអីសម្គាល់ប៉ុណ្ណឹងអញ្ចឹងបានយើងមាននិមិត្តសញ្ញាដើម្បីសម្គាល់វាឲ្យតែអក្សរ C ណាដែលមានអក្សរខាម៉ាខាងក្រោមនោះវាស្មើនឹងខឹកអញ្ចឹងសឹកខឹកអានេះយើងអត់មានដល់សឹកអញ្ចឹងដល់ center ប៉ុន្តែបើសិនណាអត់បើសិនជាអត់ដឹងនិមិត្តសញ្ញានេះយើងអាចអានបានថា center ឬក៏ center មែនទេព្រោះអត់ដឹងប៉ុន្តែបើយើងដឹងទេណាមានដឹងតែខឹកបើអត់មានដឹងតែសឹកអញ្ចឹងមានន័យថា C ខាម៉ាវាស្មើនឹង K ខឹកអូខេ next one 6សញ្ញាក្បៀសបញ្ច្រាំងអានេះវាចូលមែនអានេះចែកទៅវិញអញ្ចឹងគ្រប់ស្រាក់ទាំងឡាយណាមាន A E I O U ហ្នឹងបើសិនណាយើងឃើញថាសញ្ញា6នៅខាងក្រោមស្រាក់ទាំងអស់ហ្នឹងអញ្ចឹងស្រាក់ទាំងអស់ហ្នឹងគឺ no sound តែម្ដងអត់មានសំឡេងទេឧទាហរណ៍ O អញ្ចឹងអត់អានទេអូខេបើ E អញ្ចឹងក៏អត់អានដែរយកទៅគ្រប់ស្រាក់ទាំងអស់ឲ្យតែមានសញ្ញា6ហ្នឹងគឺអត់មានសំឡេងទេអូខេតបម្ដងទៀត A left hyphen អញ្ចឹងអានេះគឺខ្ញុំសរសេរជាអង់គ្លេសនេះហ៎អូខេ A វាស្មើនឹង left hyphen ដែលសញ្ញាមើលផង E 2 dots I 1 dot O អត់មានទេ U អត់ដែរ A វាស្មើនឹង line អូខេ វាស្មើនឹង mountain អូខេ R វាស្មើនឹង wave R វាស្មើនឹង hyphen U ស្មើនឹង cup ត្រង់ដែលខ្ញុំប្រាប់អញ្ចឹងវាអត់ទាន់ច្បាស់អស់ទេអូខេមួយទៀត C ខាម៉ាស្មើនឹង ខ6ស្មើនឹងអត់សំឡេងបើគាត់ណាប្រាប់ប៉ុណ្ណឹងអត់ទាន់ចេះទេបើចង់ចេះធ្វើម៉េចធ្វើលំហាត់គឺងាយស្រួល
សម្រាប់អ្នកដែលរៀនតាម online យើងអាចធ្វើយើងទៅ say A ហ្នឹងឯងដាក់ left hyphen A left hyphen ឲ្យបានច្រើនដងទៅតាមបទពិសោធន៍របស់ខ្ញុំក្នុងពាក្យមួយបើយើងចង់ចេះវាយើងធ្វើវាចំនួន21ដងអូខេធ្វើវាចំនួន21ដងយើងអាចចាំវាទៅឲ្យចង់អក្សរ A មួយអញ្ចឹងទៅ say វាថាវាបាន21ដង A គ្រប់21ដងចាំហើយទៅ say វាបាន21ដងដែរអូខេ so I think that's all and I hope that you understand and if you don't understand you can just ask me the question ខ្ញុំគិតថាវាចប់ហើយសម្រាប់មេរៀនសំឡេងនេសាទនេះបើសិនជាវាអាចជួយដល់អ្នកនរគ្នាចេះបានខ្ញុំគិតថាវាល្អហើយបើថាអ្នកនរគ្នាអត់ទាន់យល់អាចសាកសួរបន្ថែមទៀតបើមានចម្ងល់ទាក់ទងទៅនឹងមេរៀននេះអូខេ so thank you so much